하루 종일 지속되는 기침, 가래 싹 사라지는 음식 3가지 알려드려요. 밤새 기침 때문에 잠 못 이루셨나요? 가래 때문에 목이 답답해서 말조차 힘든 순간 정말 괴롭죠. 하지만 의외로 이 음식들만 꾸준히 드셔도 목이 편안해지고 기침과 가래가 싹 사라질 수 있습니다. 화면을 2번 터치하시면 건강 선물이 도착합니다. 첫 번째, 무꿀차. 무에 함유된 시니그린이 기관지를 촉촉하게 보호해주고 가래를 묽게 만들어 배출을 도와줍니다. 무즙에 꿀을 넣어 따뜻한 차로 마셔보세요. 꿀은 항염 효과와 함께 기침 빈도를 줄여주어 무와 찰떡궁합입니다. 두 번째, 배와 꿀. 배는 기관지를 촉촉하게 해주고 염증을 완화하는 데 탁월합니다. 여기에 천연 항균제인 꿀을 곁들이면 효과가 배가 되는데요. 배를 갈라 속을 파내고 꿀을 채운 뒤 찜기에 쪄서 드시면 목이 부드러워지고 가래가 줄어드는 걸 느끼실 거예요. 세 번째, 생강차. 생강은 몸을 따뜻하게 하고 염증을 줄여주는 대표적인 식재료인데요. 생강을 얇게 썰어 꿀이나 대추와 함께